హాయ్ అండి, వెల్కమ్ బ్యాక్ టు సునీ కుక్స్. నేను మీ సునీత కృష్ణ. అందరూ ఎలా ఉన్నారండి? అందరికీ ముందుగా దేవి నవరాత్రుల శుభాకాంక్షలు అండి. ఇప్పుడు పండగ సీజన్ కదండి, మనకు ఇంట్లో కొబ్బరి చిప్పలు చాలా ఉంటాయి. అవి మనం ఎలా యూజ్ చేసుకోవాలో దాంతో నేను ఒక కర్రీ చేసి చూపించబోతున్నాను. కొబ్బరి ఫ్రై అండి. ఇది ఎంతో తేలిగ్గా తక్కువ ఇంగ్రీడియంట్స్తో చేసుకోవచ్చు. దీనికి ఉల్లిపాయలు, పచ్చిమిర్చి అండి, కొబ్బరి తురుము తీసుకుని పెట్టుకున్నాను నేను. తాలింపు గింజలండి. కాకపోతే కొంచెం ఉల్లిపాయ, పచ్చిమిర్చి ఎక్కువ తీసుకుంటే కర్రీ బాగుంటుంది. మనం కర్రీ ప్రిపేర్ చేసుకోవడానికి ఇప్పుడు మనం స్టవ్ మీద కళాయి పెట్టుకుని ఆయిల్ వేసుకుందాము. ఆవాలు, శనగపప్పు, మినపప్పు కూడా వేసుకుందామండి. కొంచెం ఆ తాలింపు గింజలు ఎక్కువ వేసుకుంటే టేస్ట్ చాలా బాగుంటుంది. ఇవి కొంచెం వేగుతున్నాక మనం ఎండుమిర్చి కూడా వేసుకుందాము. ఎండుమిర్చి కూడా చిన్న ముక్కలు కట్ చేసి వేసుకోవాలండి. ఎండుమిర్చి కూడా బాగా వేగాలండి. ఇవి కూడా బాగా వేగిన తర్వాత మనం కరివేపాకు వేసుకుందాం. ఇందులో కరివేపాకు వేసుకుని ఆ కరివేపాకు కూడా కొంచెం ఫ్రై అయినాక మనం కట్ చేసి పెట్టుకున్న ఉల్లిపాయ, పచ్చిమిర్చి వేసేసుకున్నాము. ఉల్లిపాయ, పచ్చిమిర్చి కొంచెం ఎక్కువ వేసుకుంటే చాలా బాగుంటుందండి. కారం తక్కువ వేసుకుని ఇందులో పచ్చిమిర్చి ఎక్కువ వేసుకోవాలి. ఇవి బాగా వేగనిద్దామండి. బాగా ఎర్రగా రోస్ట్ అయిపోవాలి. అవి వేగుతుండగానే మనం దీంట్లో కొంచెం పసుపు, కొంచెం సాల్ట్ కూడా వేసేసుకుందాము. పసుపు, సాల్ట్ వేసినాక ఉల్లిపాయలు చాలా త్వరగా మగ్గిపోతాయి. కొంచెం బాగా ఎర్రగా అయిపోవాలండి ఉల్లిపాయ, పచ్చిమిర్చి మనం వేసుకున్న తాలింపు గింజలన్నీ కూడా. అప్పుడు మనం తురుము పెట్టుకున్నాం కదండి, ఆ కొబ్బరిని కూడా వేసేసుకుందామండి. కొబ్బరిని వేసి దీని మీద మూత పెట్టొద్దండి. మూత పెడితే వాటర్ లాగా వస్తుంది. మూత పెట్టకుండా ఈ మొత్తం బాగా ఫ్రై చేసేసుకోవాలండి. బాగా కలుపుకోవాలి. మనం అడుగంటకుండా కొబ్బరి కొంచెం తొందరగా అడుగంటుతుంది కాబట్టి బాగా కలుపుకోవాలండి. ఇలా కలుపుతూనే ఉండాలి. కొంచెం సిమ్లో పెట్టుకోవాలి స్టవ్ కూడానండి. చూసారు కదండి, కొబ్బరి కూడా బాగా ఫ్రై అయిపోతుంది. కలర్ చేంజ్ అయింది కదండి. ఇప్పుడు మనం దింపే ముందు కొంచెం కారం వేసుకోవాలండి. ఇందులో ఇది కొంచెం వేగనివ్వాలండి. ఇంకా వేగిన తర్వాత ఇప్పుడు మనం కొంచెం కారం వేసుకుందాము. ఎక్కువ అక్కర్లేదు, ఎందుకంటే మనం ఆల్రెడీ పచ్చిమిర్చి ఎక్కువ వేసుకున్నాం కాబట్టి మనకి కారం చాలా తక్కువ పడుతుంది. కారం వేసేసి కూడా ఒక 5 నిమిషాలు బాగా ఫ్రై చేసుకుందామండి. ఇంకా దీనికిట్లో మనం ఏం మసాలాలు, అల్లం పేస్ట్ అట్లా ఏం వేసుకోక్కర్లేదండి. ఇది ఎంతో టేస్టీగా ఉంటుంది. చూసారు కదండి, రెడీ అయిపోయింది. ఈ కొబ్బరి ఫ్రై మీకు కనుక నచ్చినట్లయితే నా వీడియో లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.